హలో హబీబీస్, వెల్కమ్ టు బ్యాగ్స్ వ్లాగ్స్ ఇన్ దుబాయ్. సీజాను అండ్ ఈ రోజు మనం ఒక హ్యూజ్ ఐకియా హాల్ చూసేద్దాం. అది చూసే ముందు నా ఛానల్ కానీ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఫర్ లేటెస్ట్ అప్డేట్స్. ప్రెస్ ద బెల్ ఐకాన్. సో లెట్స్ గెట్ స్టార్టెడ్. ద ఫస్ట్ వన్ ఈస్ దిస్ comforter cover. Yes, it comes with 2 pillow covers and a comforter cover తో వచ్చింది. యూ కెన్ దీనికోసం మనం బెడ్ స్ప్రెడ్ ఏమొచ్చి మనం ఒక స్కై బ్లూ ఉంది, స్కై బ్లూ పింక్ ఆర్ యూ కెన్ యూస్ వైట్ కలర్ యూస్ చేసుకోవచ్చు. నా దగ్గర వైట్ కలర్ స్ప్రెడ్ ఉంది, బెడ్ స్ప్రెడ్ ఫిట్టెడ్ షీట్ ఉంది. సో నేను ఇది తీసుకున్నాను. దిస్ ఈస్ అ కింగ్ సైజ్, మాది కింగ్ సైజ్ బెడ్ కదా, కింగ్ సైజ్ బెడ్ షీట్ తీసుకున్నమాట. దిస్ వాజ్ అరౌండ్ 2000 పడింది, 2000 రూపీస్ పడింది, 99 dirhams పడింది నాకు. ఇట్ వాజ్ ఆన్ ఆఫర్. అండ్ ద నెక్స్ట్ వన్ ఈస్ అగైన్ ద సేమ్ థింగ్, కంఫర్టర్ కార్ విత్ దిస్ ప్యాటర్న్. ఇది చూస్తున్నారు కదా, ఇలా కలర్స్ వచ్చాయి. హాఫ్ సర్కిల్స్ వచ్చాయి. హాఫ్ సర్కిల్ ఒక కలర్, హాఫ్ సర్కిల్ ఇంకొక కలర్ వచ్చింది అనమాట. ఇలాగా కలర్ఫుల్ వన్. ఇది కొంచెం కిడ్స్ దానిలా ఉంది కదా, నైనాకి నచ్చుతుంది అని చెప్పి తీసుకున్నాను దిస్ వన్. అండ్ నాకు ఫర్రీగా ఉన్న కార్పెట్స్ మెయింటైన్ చేసే కంటే ఇలాంటి రగ్స్ మెయింటైన్ చేయడం నాకు ఈజీ అనమాట. బికాస్ ఐఎమ్ కీన్ అబౌట్ క్లీనింగ్, హైజీన్ అండ్ ఆల్. నాకు ఏదైనా నేను వాష్ చేసేసుకునేలా ఉండాలి. ప్రతిసారి నేను అప్పుడు ఫర్రీ కార్పెట్ తీసుకున్నాను, వాక్యూమ్ క్లీనింగ్ ఐఎమ్ నాట్ సాటిస్ఫైడ్. సో ఐ చూస్ దీస్ రగ్స్. ఈ రగ్స్ ఏంటంటే నేను ఈజీగా, మై వాషింగ్ మిషన్ ఈజ్ 8 kgs. సో ఐ కెన్ వాష్ దిస్ ఈజీలీ ఇన్ మై వాషింగ్ మిషన్. సో ఐ చూస్ రగ్స్. I choose this color because I think this color will gel with any kind of interior, any colors, anything. So I choose this one. This is a rug. This was 59. This was 59 dirhams, means it was around 1200 rupees. 1200 rupees. And idi naku size was 120 by 180 centimeters. Idi I have taken some of this cushion cars. ఈ కుషన్ కార్స్ చూస్తున్నారు కదా, ఈ గ్రేలో నేను 2 తీసుకున్నాను. ఈ ప్యాటర్న్ చాలా బాగుంది కదా, అందుకే నేను ఇది తీసుకున్నాను. యూ కెన్ సీ దిస్ ప్యాటర్న్. ఎస్, టూ ఆఫ్ దిస్ అండ్ దిస్ ఇస్ మస్టర్డ్ ఎల్లో. ఈ మస్టర్డ్ ఎల్లోలో 2 తీసుకున్నాను. ఈచ్ వన్ వాజ్ 200. ఓమెగా 200 తీసుకున్నాను. బట్ ఐ డోంట్ హ్యావ్ చాయిస్. బట్ దీస్ ఐకియా ప్రొడక్ట్స్ ఆర్ కాటన్, ఇట్ విల్ లాస్ట్ ఫర్ లాంగ్ టైమ్. సో ఐ టుక్ దిస్ అండ్ దిస్ మల్టీ కలర్ వన్ ఆల్సో 2 తీసుకున్నాను. ఓకే, సో దీస్ ఆర్ ద కుషన్ కార్స్. అండ్ ద నెక్స్ట్ వన్ ఏం చూసి, ఎస్, ఫస్ట్ మీకు ఫర్నిషింగ్ అన్నీ చూపించేస్తాను ఫస్ట్. అండ్ దీస్ డోర్ మ్యాట్స్, యూ కెన్ సీ దీస్ డోర్ మ్యాట్స్. ఎస్, దీస్ ఆర్ బాత్రూమ్ మ్యాట్స్. ఇవి నాకు 3 తీసుకున్నాను. ఇవి నేను, you can see I have taken three of them because forget about its bathroom mat or something. I feel I already have this same kind of mat. దీనికంటే కొంచెం పెద్దది గ్రే కలర్ అండ్ గ్రాస్ గ్రీన్ కలర్ ఉన్నాయి నా దగ్గర. ఆ 2 చాలా బాగుంటాయి అనమాట. నేను మా బాత్రూమ్ ముందే వేస్తాను, బాత్రూమ్ బయట. అక్కడ ఇంకా నేను అప్పుడప్పుడు కిచెన్ అండ్ బెడ్ ముందు కూడా వేసుకుంటూ ఉంటాను. ఐ ఫీల్ సో గుడ్ వెన్ ఐ స్టాండ్. సో ఐ డోంట్ మైండ్ ఇట్స్ బాత్రూమ్ మ్యాట్ ఆర్ సంథింగ్. ఐ లవ్ దిస్. సో దీస్ వర్ లైక్ 18 dirhamకి పెట్టాడు. దిస్ వాజ్ ద బెస్ట్ డీల్, నాకు బాగా వచ్చింది బెడ్. సో నేను తీసుకున్నాను, 3 తీసుకున్నాను. పింక్ కలరే తక్కువ పెట్టాడు, గ్రే కలర్, వైట్ కలర్ అవి ఇంకా కొంచెం ప్రైజెస్ ఎక్కువ ఉన్నాయి దీనికంటే. సో పింక్ కలర్కి మాత్రమే ఆఫర్ పెట్టాడు. నేను ఇది తీసుకున్నాను, ఇవి 3 తీసుకున్నాను. అండ్ దిస్ ఈజ్ అ లింట్ రిమూవర్ ఉంటుంది కదండి, గ్లూతో వస్తుంది ఇది రోల్. మాకు మెయిన్లీ నో మ్యాటర్ ఆఫ్ సీజన్స్ ఏంటంటే డార్క్ కలర్ క్లోత్స్కి బాగా ఒక రకమైన డస్ట్ లేయర్లా పట్టేస్తుంది, ధూళి లింట్ పట్టేస్తుంది. సో ఆ లింట్ ఇలా క్లీన్ చేసుకుంటే పోతుంది. గ్లూ ఉంటుంది కదా దీనికి. సో ఆ గ్లూ అంతా దాన్ని క్లియర్ చేసేస్తుంది. సో ఆ పైది ఏదైతే యూజ్డ్ ఉందో అది తీసేసి మనం మళ్ళీ నెక్స్ట్ది ఉంటుంది, నెక్స్ట్ గ్లూ రోల్ ఉంటుంది కదా, అది యూజ్ చేస్తాం. సో ఐ టుక్ దిస్ 5 dirham, 100 rupees. ఎస్, దిస్ ఫ్రాగ్రెన్స్ కోసం నేను ఇవి తీసుకున్నాను. దీస్ ఆర్ ఫ్రాగ్రెన్స్ రూమ్ ఫ్రెషనర్ కైండ్ ఆఫ్ థింగ్స్. సో ఇవి మనం ఎక్కడైనా బౌల్లోనో ప్లేట్లోనో ఎక్కడైనా వేసి పెట్టుకున్నామంటే మంచి ఫ్రాగ్రెన్స్ వస్తుంది అనమాట. సో ఇది తీసుకున్నాను. దిస్ వాజ్ 4 dirham to 5 dirham సంథింగ్. ఇది తీసుకున్నాను నేను. అండ్ ద నెక్స్ట్ వన్ and some
candles. This is also strawberry flavor candles, tea light candles తీసుకున్నాను. These are 30 candles, strawberry flavor. This was some 15 dirham, means 300 rupees పడింది నాకు ఇది. And one more candle. This is vanilla flavor, sandalwood and vanilla flavor candle తీసుకున్నాం. This is a big candle, scented ఇది కూడా, ఇది ఒకటి తీసుకున్నాను. నెక్స్ట్ వన్ లైక్ కొన్ని ప్లాంట్స్ గురించి తీసుకున్నాను. ప్లాంట్స్ చూపిస్తాను చూడండి. సో ఇవి క్యాన్స్ ఉన్నాయి కదా, ఇవి తీసుకున్నానండి. ఈ పాటర్స్ ఇవి టిన్వి, దీస్ ఆర్ మేడప్ ఆఫ్ టిన్, అల్యూమినియం సంథింగ్. సో ఈ మెటీరియల్స్ తీసుకున్నాను. దీస్ వర్ 4 dirham, మీన్స్ 80 rupees. ఈచ్ వన్ ఈస్ 80 rupees. ఎస్ 80, అండ్ దిస్ వాస్ 3 dirham, 60 rupees. ఇలాంటివి 2 తీసుకున్నాను, 60 rupees. అండ్ గోల్డ్ బాగుంటాయి కదా, సో ఇది తీసుకున్నాను. అండ్ ఇవి కొన్ని టూల్స్, గార్డెనింగ్ కోసమే టూల్స్ తీసుకున్నాను. కొన్ని ప్లాంట్స్ అవి గ్రూమింగ్ చేయడానికి, వాటికి మట్టది అప్పుడప్పుడు లూజన్ చేస్తూ ఉండాలి కదా, సో వాటి కోసం ఇవి తీసుకున్నాను. దీస్ ఆర్ ప్లాంట్స్. అండ్ ఇవి అయిపోయాయి ఫర్నిషింగ్వి. ఇప్పుడు కమింగ్ టు ద కిచెన్కి మిగతావి మోస్ట్లీ కిచెన్వి తీసుకున్నాను. కిచెన్ ఏంటంటే ద ఫస్ట్ వన్ అండ్ దిస్ వుడెన్ చాపింగ్ బోర్డ్. నా చాపింగ్ బోర్డ్ కొంచెం పాతది అయిపోయింది. ఇట్స్ నాట్ పాడైపోయింది అని నేను అన్ను, కొంచెం పాతదయింది. సో ఏ టైంకైనా నేను కొత్త షాపింగ్ బోర్డ్ నాకు కావాలి కాబట్టి దిస్ వాజ్ దేర్ ఐకియాలో ఆఫర్ ఉంది కదా, సో ఇది తీసేసుకున్నాను నేను. హార్డ్వుడ్ చాపింగ్ బోర్డ్, ఎస్. నెక్స్ట్ వన్ దిస్ క్లాంప్స్. ఈ క్లాంప్స్ ఉన్నాయి కదండి, ఈ క్లాంప్స్ తీసుకున్నారు 2. ఈ క్లాంప్స్కి హ్యాంగ్ చేసుకోవడానికి ఈ బాస్కెట్స్ ఉన్నాయి కదా, చూసారు కదా, ఈ బాస్కెట్స్ తీసుకున్నాను. ఈ బాస్కెట్స్, దీస్ బాస్కెట్స్ విల్ గో లైక్ దిస్. ఇలా హ్యాంగ్ చేసుకోవచ్చు. ఇలా ఈ గోడ ఫిక్స్ చేసుకొని, ఇది ఇలా గోడ ఫిక్స్ చేసుకొని అప్పుడు మనం ఇలా పెట్టుకోవచ్చు అనమాట. ఇది ఇలా హ్యాంగ్ చేసుకోవచ్చు. ఇది ఇలా హ్యాంగ్ చేసుకుని ఇందులో ఏమైనా పెట్టుకోవచ్చు అనమాట. సో వి బాట్ దిస్. ఇవి దీస్ బాస్కెట్స్ ఒక 6 baskets to 8 baskets అండి. 8 baskets అది. ఎస్ 8 baskets తీసుకున్నారు. ఇవి 2 wooden spatulas, ఈచ్ వన్ is 6 dirham. 2 wooden spatulas తీసుకున్నాం. ఇవి ఒకటి 120 rupees ఈచ్. నా దగ్గర ఆల్రెడీ వుడెన్ స్పాటులాస్ ఉన్నాయండి, కానీ అవి నాకు అంత ఫినిషింగ్ వాజ్ నాట్ దట్ ఫైన్. ఇంకా అవి బ్యాంబూవి, అవి కొంచెం ఇలా రావడం. సో వెన్ ఐ కుక్ ఐ ఫీల్ అన్ఈజీ. వెన్ ఐ క్లీన్, వెన్ ఐ కుక్ విత్ దెమ్ ఐ ఫీల్ అన్ఈజీ. సో దీస్ ఆర్ వెరీ ఫైన్ క్వాలిటీ అండ్ ఫినిషింగ్ చాలా బాగుంది, సాఫ్ట్గా ఉందన్నమాట, సాఫ్ట్గా ఉంది. సో ఐ బాట్ దిస్. ఎక్కువ మనకి ఇండియన్ గ్రేవీస్ అవి స్టీర్ చేయడానికి వాటికి మనకి ఇలాంటివే కదా కావాలి. సో ఇవి తీసుకున్నాను నేను, ఒక 2 తీసుకున్నాను. అండ్ ద నెక్స్ట్ వన్ యూ కెన్ సీ దిస్ వన్. యా, దీస్ ఆర్ స్పైస్ ర్యాక్స్ విచ్ యూ క్యాన్ వాల్ మౌంట్. ఎస్, కిచెన్ కోసం నా స్పైసెస్ అవి ఫస్ట్ డ్రావర్లో పెట్టాను అనమాట. ఇవి తీసుకున్నాను సో దట్ ఐ కెన్ కీప్ ఆల్ దోస్ బాటిల్స్ విత్ దిస్. ఇవి నేను 2 తీసుకున్నాను. యూ కెన్ సీ ఇలా వస్తుంది. ఓకే, ఇవి 2 అండ్ వీటిలో బాటిల్స్ ఏమైనా సరిపడా, అంత పెద్దవిగా సరిపోవు, కానీ మోస్ట్లీ వాట్ దే హ్యావ్ షోన్ ఈస్ దీస్ కైండ్ ఆఫ్ బాటిల్స్. ఇవి చూపించారు. ఇవి నా దగ్గర ఆల్రెడీ ఉన్నాయి, నేను ఐకియాలోనే తీసుకున్నాను. ఇవి నా దగ్గర ఆల్రెడీ ఉన్నాయి, బట్ ఐ టుక్ వన్ మోర్ సెట్ ఆఫ్ దిస్. అండ్ లాస్ట్ వచ్చేసరికి ఇది 12 dirhamకి తీసుకున్నాను, 240 rupees. ఓకే, దిస్ ఇస్ అ ceramic one. I don't know where I am planning to decorate this. I don't know where I am going to keep this one. And the last one is okay, this is another flower pot. ఇది 12 dirham, 240 rupees పడింది నాకు. You can see the size. Yes, this is so classy కదా, this looks so classy and decent. I really love this. వస్తూ చూసి ఇక్కడ నచ్చి ఇది తీసుకున్నాను అనమాట. దిస్ వన్ బాగుంది కదా, సో ఇది తీసుకున్నాను. ఇవి కాకుండా, సో ఇవ్వండి ఐకియా షాపింగ్ హాల్. అండ్ ఇవి కాకుండా నేను మా పాప కోసం కొన్ని స్కెచ్ పెన్స్ అవి కొన్ని తీసుకున్నాను. స్టేషనరీ సెక్షన్, పిల్లల సెక్షన్ నుంచి ఒక 3 ఎన్నో తీసుకున్నాను. ఈ హాల్ చేసే వరకు షీ కుడెంట్ వెయిట్, సో
unpacked those things and she played with them. I couldn't stop her. అన్నీ నేను అరేంజ్ చేశాక మీకు మళ్ళీ ఒక లివింగ్ రూమ్ టూర్ ఆర్ కిచెన్ టూర్ సంథింగ్ మీకు మొత్తం అంతా అన్నీ ఒక దాంట్లోనే చూపిస్తాను. అప్పుడు మీకు ఒక ఐడియా వస్తుంది కదా. సో ఇదండి మా IKEA haul. I hope you all love this video, and if you find it interesting, please don't forget to give us a big thumbs up and subscribe. So see you in our next video. Meanwhile, bye bye, see you.